ལགས། ད་ཐོག་མ། 먼저། རྣམ་པ་ལྷན་རྒྱས་ཚང་མ་ལོ་ལ་ཡ། 여러분들 모두에게 སྐུ་ཁམས་བཟང་ཡ་གི་འཚམས་འདྲི་ཞུ་ཡ་དང་안부를 묻는 인사를 드리면서 오늘 བླ་མ་50པའི་ད་དཔྱིད་ཆོས། བླ་མ་50송་의 봄 법문을 계속하도록 하겠습니다. ཨོ་ད་དེ་འདྲ་ཡིན་དུས་ཙང་ད་དེ་སྐབས་སུ་བབ་པ་དེ་ང་ཚོའི་ 지금 오늘 우리가 해야 할 것은 어딘가 하면 སྐབས་སུ་བབ་པ་དེ། ད་གུས་པ་ཇི་ལྟར་སྒྲུབ་པ་ཟེར་ཡ་དེ་ལ་ཐུག་ཡོད་པ་རེད་པ། གུས་པ་ཇི་ལྟར་སྒྲུབ་པ་ཟེར་ཡ་དེ་ 어떻게 공경을 표할 것인가 하는 거에 대해서 어떻게 수행할 것인가 하는 여덟 가지가 있는데 그 가운데에서 스승의 재산과 그 권속을 어떻게 그들에 대해서 어떻게 할 것인가에 대한 부분입니다. 그래서 이 부분에 대해서는 여기에 해당하는 사국의 구절은 구루의 부를 당신 나의 자신의 생명과 같고 구루의 사랑하는 사람들을 구루와 같으며 그들의 권속들을 당신의 가족과 똑같다고 생각하라. 이렇게 했습니다. 산스크리트 주석의 해석을 보자면 라마는 이미 구루는 이미 먼저 설명을 했죠. 라마, 구루. ལགས་སོ། ད་བླ་མ་ནི་གོང་དུ་བཤད་ཟིན་པ་ཞིག་རེད་བ། 구루는 라마는 이미 설명했죠. 스승의 부, 부라는 것은 재산을 말하는 거죠. 스승의 재산, 스승이 가지고 지니고 있는 부와 재산 등을 말합니다. 거기를 그것을 부를 스승의 부를 둘로 나누면 안의 부, 내면의 부와 밖의 부. 그래서 내면의 부는 금, 은 등의 개인의 재산, 또 외부의 재산은 밭이나 집 등 그러한 재산을 말합니다. 그래서 아마 손으로, 그러니까 우리가 부동산, 동산을 말하는 겁니다. 그래서 우리가 들고 이렇게 갈 수 있는 거 이런 것은 동산, 그리고 땅이나 이런 집 같은 건 부동산. 그래서 생명은 생명이라는 것이고, 그래서 생명과 같이 보라는 그 자체를 의미합니다. 그가 사랑하는 사람들을 스승과 같이 여겨라. 산스크리트에는 라마 두고와 라마 신, 라마가 사랑하는 사람을 라마와 같이 보아라. 그래서 라마가 좋아하는, 사랑하는 이라는 말은 라마의 가슴에 있는, 또 산스크리트의 둥와라는 것은, 둑이라는 것은 그러니까 라마 스승이 사랑하는 사람, 또 요기들이 같이 거주하는 배우자를 말하죠. 사랑하는 아내. 그리고 또 라마의 가족, 자식들, 자제분들 이런 분을 말합니다. 그들의 구루의 권속들, 그러니까 스승의 가족 또는 권속을 말합니다. 그래서 스승의 권속, 라마를 시봉하는 사람들, 라마에 가까이, 마음 가까이 있는 분들, 이런 분들을 말합니다. 그래서 라마가 사랑하는 사람들을 나의 친척처럼, 그렇게 아주 나의 가족, 친지처럼 이렇게 함께 평등하게 생각해야 한다. 냐바르 샥바. 냐바르 샥바라는 말은 평등하게, 동등하게. མཉམ་པར་བཞག་པ་ཟེར་དེ་ག་རེ་ཟེར། མཉམ་པར་བཞག་པ라는 것은 평등하게. 그래서 차별 없이 평등하게, 평등하게 산만함이 없이 항상 또는 지속적으로 항상 그렇게 생각하는 것을 의미합니다. 그래서 스승의 가족을 자신의 생명처럼 항상 언제나 그렇게 사랑하는 마음을 가져야 된다. 그렇기 때문에 스승이 사랑하시는 사람들, 각자의 그 스승의 가족처럼, 가족을 나의 가족처럼 공경해야 된다라고 말하는 겁니다. 그래서 요컨대 산스크리트를 의하면은 학생, 제자라는 건 항상 평등한 마음을 가지고 평정심으로, 그래서 차별 없이 평등하게, 차이 없이, 차별 없이 나의 가족처럼 똑같이 그 자신의 생명, 자신의 생명을 지키듯이 스승의 권속들 모두에게도 보호를 해야 된다. 마찬가지로 스승을 존경하는 것과 같이 스승의 부인 또는 자식들도 공경을 해야 된다. 그리고 자신이 자기의 친구를 사랑하는 것처럼 항상 구루의 권속들을 사랑해야 된다 하는 그 의미입니다. 그래서 좀 보충하기 위해서 몇 가지 근거를 대면 스승의 재산 또는 권속을 나의 생명과 생명처럼 보호해야 된다 하는 그 부분은 미꾚도르제께서 지으신 100개의 짧은 가르침에서 말씀하신 게 있습니다. 특히 그 내용에 보면 특히 밀교에서는 스승의 재산을 자신의 목숨처럼 보호해야 한다고 가르칩니다. 그러한 이유로 인해서 스승이 의도하는 사람에게만 스승의 재산을 줄 수 있다. 그래서 스승이 생각하는 사람, 생각하는 것처럼 그 재산을 써야 되는데 자기 스승의 뜻을 따르지 않고 자신의 마음대로, 자기 마음대로 결정하고 사용한다면, 스승의 재물을 사용한다면, 그래서 음식 뭐 먹고 그것을 잘못 사용하면 아주 큰 허물이 되는 겁니다. 그렇기 때문에 스승님의 재물을 스승의 마음과 같이, 스승의 뜻과 같이 뜻대로 이렇게 사용을 해야 된다는 겁니다. 그래서 스승님께서 어떻게 생각을 하시든지 스승의 생각, 마음은 어떤 것인지 그것을 존중하고 그대로 따라야 되는데 스스로 자기가 결정하고 판단하고 함부로 사용해서는 안 된다는 겁니다. 그래서 스승의 허락도 없이 자기 마음대로 쓴다는 것은 아마 이럴 거야 이렇게 아주 짐작하고 스스로 잘못 이렇게 판단을 해서 스승의 뜻을 이렇게 잘못 생각하고 스승의 재물을 쓰는 것은 아주 큰 허물이라는 겁니다. 그래서 스승의 배우자 또 권속 이들 이런 분들에게 우리가 공경하는 방법은 스승의 공경하는 많은 예화들이 있습니다. 예를 들면은 대전 밀라레빠 존자님께서 로닥바, 말바 또 그의 당매마 어머니 그리고 말바의 아들 이런 분들을 그냥 보통 사람으로 생각하지 않고 그러한 보통 사람처럼 생각하지 않고 스승처럼 대했다는 그러한 일대기가 보이죠. 말할 마찬가지로 윰 당매마 그분에게도 아주 공경하고 잘 시봉하고 밀라레빠가 그렇게 했던 그러한 일화를 우리는 알 수가 있습니다. 그래서 우리가 그 봤을 때 젖을 짤 때 그래서 당매마께서 젖소를 짤 때 다리가 아프실 거다 생각하고 당매마 밑에 이렇게 자기의 몸을 의자처럼 이렇게 대드리고 그렇게 공경을 했다는 그런 이야기가 있습니다. 그래서 ལྷོ་བྲག་པ་ཆེན་མོ། ལྷོ་བྲག་པ་스승님은 당연하고 그분의 배우자, 장매마, 그리고 아들, 그분에게도, 그분들에게도, 그 사람들에게도 모두 스승으로 대하는 그러한 예를 볼 수가 있습니다. 또한 뿐만 아니라 마시타 링레빠가 처음 팍모출에 갔을 때 그 나이는 아마 38살이었다고 합니다. 그래서 청사에 이렇게 전했는데 그때 팍모출에 갔을 때 아주 겨울철, 이게 동지 섣달 18일, 갔는데, 스승을 찾아갔는데, 그 스승을 찾아갔는데, 스승에 대한 신심은 물론이고, 스승의 주변에, 스승의 법석의 주변에 있는 나무와 새들조차도 아마 그 스승의 화신일 것이다라는 생각을 하면서 아주 큰 신심을 냈다고 합니다. 마찬가지로 지궁바 직덴 쏨군이 팍모출바를 처음 방문했을 때 몇몇 스님들이 행동에 아주 그 행동 거지에 불쾌감을 느꼈던 것 같습니다. 특히 그 게시 사메빠라는 분이 어떤 쇼를 줄 때, 그러니까 질이 좋지 않은 보리 다섯 홉을 이렇게 같이 바쳤는데 아마 그러니까 나쁜, 별로 좋지 않은 마음으로 이렇게 준 것 같습니다. 그랬더니 게시가 이분이 이 정도면은 가장 좋은 사람들이 이렇다면 다른 사람들은 뭐 다 말할 필요 있겠는가. 그래서 이분이 이렇게 행을 한다면 다른 제자들은 뭐 볼 것이 있겠는가. 이런 생각을 하면서 모든 대중 스님들을 아주 좋지 않게 이렇게 생각을 했답니다. 그래서 수도 사원에 있는 모든 승가에 신심을 잃어버렸는데, 근데 그가 아주 예리한 그 정신을 가지고 있었기 때문에, 아, 이것이 나의 수행의 장애물이 되겠구나, 이렇게 생각을 하고는 각 사원 앞에서 세 번씩을 절을 했다고 합니다. 그래서 연락된 바 칠지의 공양 기도문을 그래서 많은 많이 이 암송을 하고, 그래서 자기가 참회하면서 그러한 칠지 공양문을 암송을 했습니다. 그래서 처음에 이제 사람들이 그를 봤을 때는, 아유, 저 사람은 허세를 부리는구나, 이렇게 생각했는데, 나중에는 정말 그의 행동이 정말로 진심에서 우러난 그런 것이라고 생각을 하고, 사람들이 인정을 해주었다고 합니다. 그래서 말하기를, 그래서 아무도 하지 않는 일을 저 사람 저렇게 하는구나, 좀 잘난 척 하는구나, 이렇게 생각했는데, 근데 정말 그 신심에서 우러난 것임을 사람들이 알고는, 그래서 데바첸, 아주 신심 있는 사람이라고 이렇게 불렀다고 합니다. 그래서 두궁 직덴 쏨군이 뭐라고 했냐면은, 먼저 흐트러진, 깨어진 계율을 바로잡지 않으면 나중에 신앙과 신심과 존경을 깨기 어렵다, 깨우기 어렵다라고 말했습니다. 먼저, 그 말은 먼저 헌신이나 공경심을 가지고 하기 위해서는 먼저 규율을 바로잡아야 한다, 이렇게 말했습니다. 그래서 이것이 짝두바와 관련된 사구절의 한 부분입니다. 자, 다음으로 또 계속해서 말씀드리겠습니다. 계속해서 말씀드릴 것은 먼저 과목을 말씀드리면 좋겠습니다. 과목은 어디에 해당하는가 하면 먼저 위에서 제 쫑가파 존자님의 과목을 할 것 같으면 어떻게 공경을 수행할 것인가에 대한 여덟 개 가운데 먼저 처음부터 1, 2, 3, 4, 5. 그래서 이제 지금은 다섯 번째 항목입니다. 태기 꾼기 자와. 거기에도 세 가지 부분이 있습니다. 그 안에 세 가지 부분은 퇴계 ཀུན་སྤྱོད, 일시적인 모든 행동을 정화시키는 것의 세 가지입니다. 그래서 མི་རིགས་པའི་ཀུན་སྤྱོད, 잘못 부적절한 행동을 멈춘다. 두 번째는 적절한 행동을 연습한다. 세 번째는 부적절한 행동을 수행을 멈추는 다른 방법을 가르친다입니다. 이 중 두 번째 또한 두 가지로 나눠집니다. 그래서 스승님께서 볼 때 하는 수행, 또 스승이 들으실 때 하는 수행 두 가지입니다. 그래서 먼저 스승이 보실 때 하는 수행, 스승이 보실 때 어떻게 해야 하는지, 어떤 수행을 어떻게 행해야 하는지. 그래서 눈으로 보지 않는 것 또는 눈으로 보시는 것도 말할 것도 없고 또 보지 못해도 귀에 들리는, 그 듣고 계실 때 어떻게 행해야 되는가 하는 그 부분입니다. 도대겐 대승경전 장엄 구절에 보면 도대겐 그리고 늘 라마50송과 연결시켜 생각해 보면 선지식을 존중, 선물, 봉사 및 수행으로 섬기십시오라는 이 말과 합해서 생각을 해보면 བཀུར་སྟི, 그래서 존중하는 것, 이 부분에서 만나지는 부분입니다. 존중의 단계를 가르치는 단계입니다. 다음으로는 스승에게 존경을 표하는 방법, 절하고 또 경어를 쓰고 공경하는, 또 존중하는 그러한 방법에 관해서 많은 다국애가 있습니다. 그래서 주로 다 스승님께 어떻게 존경을 표하는가 하는 부분에 대한 몇 가지 연입니다. 설명은 구절을 설명하는 것은 쉽지만 그런데 실제로 실천 수행하는 데 있어서는 아주 어렵기도 하지만, 그대로 설명대로 그대로 행하면 좋다, 행해야 한다. 그래서 이것을 이해, 매우 중요하다는 것을 이해하는 것이 중요합니다. 특히 스승님께 자주 자주 찾아뵙는, 스승을 자주 찾아뵙는 사람들, 스승님께 자주 이렇게 친견할 수 있는 그런 사람들이 있죠. 그런 사람들을 말하는, 그런 사람들이 어떻게 스승님께 공경을 표해야 되는지, 그래서 같이 실천 수행하는 것이 어떻게 해야 되는지, 또 마찬가지로 스승을 섬기는 사람들이 어떻게 그 말씀을 따를지, 이러한 것이 중요하다, 필수적입니다. 그 중에서도 적지 않은 사람들이 존경을 나타내는 방법에 대해서 이렇게 생각을 합니다. 생각을 하게 됩니다. 그래서 우리가 표면적으로 그들을 볼 때, 몸과 말로 어떻게 존경을 표하는지, 몸으로 존경을 표하고 말로써 공경어를 쓰고 하는 그런 것을 표하는 방법을 말하지만, 실제로 제자는 가장 자신이 가장 공경을 표해야 될 가장 진실된 사람이 바로 스승이고, 그 중에서도 가장 존경을 받을 자격이 있고 공경을 보여야 되는 사람이 우리의 스승 금강상사입니다. 그렇기 때문에 이런 분들에게는 우리가 정직하고 좋은 행동, 품행이 바른 이러한 방식으로 그들을 존중하는 방법을 매우 분명하게 보여줍니다. 이것은 우리들이 잘 안다면 자신의 스승뿐만 아니라 일반적으로 다른 위대한 스승님들, 그러한 존재들, 그런 분들께 어떻게 존경을 표하는지 그러한 방법을 분명히 배울 수 있는데 매우 도움이 될 것입니다. 특히 요즘에는 우리들이 예전과는 달리 전 세계의 사람들이 교육 수준이 많이 높아졌습니다. 그래서 요즘 말로 하면 그 사람이 교육 수준 얼마나 잘 배웠는지 그 수준을 알기 위해서는 그들의 행동을 살펴봐야 되죠. 예를 들어서 한 나라의 경우를 들자면은 그 사람, 그 나라 사람들이 얼마나 선하고 정직하게 행동하는지, 그리고 얼마나 그 역사가 얼마나 존경스러운지에 따라서 교육 수준이나 그 나라의 역사, 그리고 얼마나 발전됐는지 그 정도를 알 수가 있습니다. 그래서 그 사람들이 어떻게 서로서로를 존중하는지, 또 얼마나 정직하고 착한지 이런 것으로 판단할 수가 있습니다. 그 티베트에서 옛날부터 말이 있는데 그대의 견해는 신과 동등할 수 있지만 당신의 행동은 사람들과 조화를 이루어야 된다. 이렇게 말합니다. 이 말은 바른 행동과 관련된 지식 영역에 관심을 가져야 하고 그것들을 중요하게 여겨야 한다는 것입니다. 예를 들어서 티베트어가 경어가 있죠. 존칭어. 그래서 존칭어가 있는데 그 티베트에서 존칭어, ཞེ་ས 존칭어는 세계에서 가장 발전된 그 경어체 중 하나라고 말해도 될 것 같습니다. 그러니까 그렇게 많은 사람들이, 많은 학자들이 그렇게 말씀을 하시죠. 특히 티베트어는 존경어 사전, 그러니까 경어 사전을 만들 수도 있는 경어체가 아주 풍족하다고 합니다. 또 무슨 말인가 하면 우리 조상들이, 티베트 사람 조상들이 아주 행동은 명예로운 것과 불명예스러운 것을 구별한다. 명예로운 사람은 절과 경어, 존칭어를 배운다. 그래서 이 말은 우리가 고결하고 좋은 행동에 대해 얼마나 많은 배려를 하는지를 보여줍니다. 그래서 행동으로, 좋은 행동으로서 구별할 수 있는데, 그래서 우리 조상님들이 이렇게 좋은 행동과 고결한 행동에 대해서 많은 생각을 했다는 것을 알 수 있습니다. 그래서 티베트의 이러한 법에 관해서, 불법에 관해서 관심이 많은 분들은 이 부분도 유념을 해야 할 겁니다. 마찬가지로 불교 전통에서는 세 가지 수행의 기초가 있죠. 그래서 경율론. 그래서 우리가 율장에서 우리 신체적, 언어적 행동과 관련이 있습니다. 그래서 율장에서 가장 많은 계율이 수행의 범주에 속합니다. 그래서 112가지의 계목이 있고, 그중에서 예복을 입는 것과 관련된 10가지 항목, 또 걷는 법과 관련된 20개 항목, 또 우리가 탁발할 때 발우를 어떻게 하고 하는 앉는 법과 관련된 아홉 개, 그리고 탁발을 하면서 걸식하는 방법에 관해서 여덟 가지, 또는 밥을 먹는 방법, 공양하는 방법에 대해서 21가지, 이렇게 해서 112개의 항목이 있는데 모두 신구의에 관한 행위에 대해서 다 말하고 있습니다. 그래서 특히 불자들이 어떤 견해라든지 깨달음 이런 것을 많은 말을 하고 있습니다. 그런데 그래서 견해라든지 깨달음 이것만 말한다면은 아마 신심이 없는 것처럼 보입니다. 그래서 깨달음과 믿음, 단지 미신과 믿음의 문제가 아닙니다. 그래서 사람들이 실제로 눈에 보이는 명예롭고 좋은 행동이 중요합니다. 그래서 사람들이 직접 볼 수 있는 그러한 좋은 행동, 선행이 아주 중요하죠. 마찬가지로 보살의 경전에도 또 범죄 행위가 있는데 34가지 행위는 덕을 쌓는 자질을 어기는 것. 이것을 우리가 잘 안다면, 그리고 12가지는 유익한 존재를 어기는 것. 그래서 이거 그 조항인데, 우리가 이것을 잘 안다면은 어떻게 중생을 해치지 않고 중생을 이롭게 할 수 있는지에 대한 심오한 조언이기 때문에 매우 유익합니다. 마찬가지로 금강 만트라에서도 서원과 삼마야, 예, 기초는 법을 거부하지 않는 것, 또 스승에 대한 믿음을 갖는 것, 그리고 지각 있는 존재에 대한 자비로운 것, 그러한 것을 말하고 있습니다. 그리고 스승과 관련된 행동은 여기 구루에 관한, 스승에 관한 라마 50송에서 단일 텍스트로 가르쳐지고 있기 때문에 자세히 알게 되면 금강 만트라, 금강승과 관련하여 좋은 행동이 무엇인지 알 수 있기 때문에 매우 도움이 됩니다. 예를 들어서 구루 50송에서 가르치는 모든 좋은 자질이, 그래서 어떤 것이 우리가 관심을 기울이면 우리가 만난 적이 있는, 직접 친견한 적이 있는 또는 또 친견한 적이 없는 많은 이런 스승님들이 계시죠. 예, 그분들이 항상 어떤 것이, 어떤 행위를 했던 그런 것을 우리는 잘 모르는 경우가 많습니다. 평소에 우리가 관심을 그다지 기울이지 않기 때문에요. 그래서 라마 50송에서 우리가 공부하고 있는 이 시점에서 우리는 그분들의 잘 그런 것을 확실히 모르는데 거기에다 우리가 관심도 기울이지 않기 때문에 우리가 이것을 잘 이해할 수가 없지만 어쨌든 많은 스승님들의, 위대한 스승님들의 가르침에 대해서, 특히 우리 티베트과 히말라야 산맥에서 존재하셨던 많은 스승님들의 좋은 선행, 업적 이런 것을 우리가 전기 같은 것을 우리가 많이 관심을 가지는 것이 중요합니다. 마찬가지로 일부 구루의 인생 이야기는 그들이 스승을 섬기는 방식으로 어떻게 존재하는지를 가르치죠. 마찬가지로 깔마 까규 역사에서 한 예는 구이 공바 린첸페이라는 분이 있습니다. 그래서 법의 역사에서 현자의 향연에서 어떻게 말하고 있냐면은 특히 위대한 스승이 있었습니다. 랑중도르제 제3대 깔마빠죠. 그래서 하부 롤룽의 내 땅에서 야영을 하고 있었다고 합니다. 그래서 많은 어린 아이들이 텐트를 치고 천막을 치고 야영을 하고 있었는데 그 많은 어린 아이들이 소똥을 모으면서 놀고 있었습니다. 그때 놀고 있었는데 천막 야영장을 지키는 개가 있죠. 그래서 개가 경비견이 풀려났습니다. 그래서 경비견이 풀려나서 아이들이 놀고 있는 곳을 달려갔습니다. 그래서 아이들이 개가 풀려서 달려오니까 놀래가지고 와도 도망갈 곳을 찾고 있었습니다. 근데 이제 어떤 한 아이는 아주 좀 똑똑한 아이가 있었던 모양입니다. 그 아이가 땔감을 모으는 데 사용되는 그 그릇, 그 안에 들어가가지고 밧줄로 묶어가지고 붙잡고 있었다고 합니다. 그랬더니 개가 주위를 빙빙 돌았는데 들어갈 길을 찾지 못하고, 그래서 개가 주위를 빙빙빙 돌았지만 안으로 들어갈 수가 없고 물 수가 없었죠. 안에서 밧줄을 꼭 붙들고 있으니까. 그래서 이제 개가 이제 그냥 돌아가 버렸더니 사람들이 모두 깜짝 놀랐습니다. 아주 놀라운 똑똑한 아이라고 모두 다 놀람을 감출 수가 없었습니다. 그래서 랑중도르제는 그 아이의 부모에게 그 부모가 누군지라고 이제 묻고 그 부모에게 이 아이가 누군지 그 부모에게 이 아이를 나에게 달라 이렇게 말했다고 합니다. 그래서 그 아이는 예, 그 아이를 스승에게 이렇게, 네, 드렸다고 합니다. 그래서 구이공파라는 분. 그래서 이 아이는 나중에 지식이 헤아릴 수 없을 정도로 뛰어난 스승 밑에서 세 계급의 구이공파, 천재, 그러니까 원주, 이런 소위 비슷한 건데, 그래서 구이공파로 봉사를 했다고 합니다. 그래서 그가 그래서 대신셰바의 스승, 대신셰바의 제자로 봉사를 했답니다. 그래서 그가 이룬 업적이 아주 무궁무진하게 나중에 이렇게 컸다고 합니다. 그래서 중국이나 몽골의 왕자 또는 티베트 고위 관리, 시투둥을 포함한 모든 관리들이 그를 논쟁의 여지 없이 아주 존경했다고 합니다. 그래서 아주 소중한 분으로 이렇게 얘기했다 합니다. 그래서 로벤 첸보, 위대한 스승님이라고 사람들이 불렀다고 합니다. 아주 공경을 표했다고 하죠. 그래서 제자들이 깔마 까규 가르침을 위해서 한 일에 관해서는 이것이 가장 위대한 일이다, 위대한 일이었다라고까지 합니다. 그래서 케베가 된 그 현자의 향연에 이렇게 쓰여져 있다 합니다. 그래서 어떻게 로롱 달마 역사에서는 구이공파 린첸베일에 대해서 다음과 같이 말합니다. 그래서 그는 나중에 법주의 수행원으로 헌신했다. 그가 선지식을 따랐던 방식은 그가 라마 50송에서 가르친 대로 완전한 수행을 그대로 완전한 수행을 했다. 그래서 나중에 법왕 대신식바도 그의 수명을 상당히 연장을 했고 고령이 되었을 때, 예, 공포로 떠났다. 이런 기록이 있습니다. 그래서 라마 50송의 이러한 가르침은 참된 진정한 제자들이 할 수 있고 또 해야 하는, 따라야 하는 그러한 가르침을 주고 있는데, 그래서 제자의 행위, 이것은 이래야 된다, 저래야 된다, 이 정도로 아는 것만 가지고는 안 되고, 그것을 또 뜻을 이해하는 것만도 안 되고, 이것을 견해, 철학의 분류처럼 이렇게 생각해서도 안 됩니다. 그래서 이것이 수행이 실천이 되지 않으면 안 되는 겁니다. 아는 것을 실천을 해야 각자의 생에서, 각자의 삶에서 직접 할 수 있는 것이, 이것이 중요한 것이지, 머릿속에 있는, 머릿속에 간직만 하고 있다는 것은 안 됩니다. 마음속에 지니고만 있어도 안 됩니다. 그것을 몸과 말로써 표현을 할 수 있는 그것이 필요합니다. 자, 그렇습니다. 다음에는 원문을 말씀을 드리겠습니다. 그래서 통해 닐콜기 랍자, 그러니까 오시는데 권속들이 주변 사람들에 대한 가르침입니다. 그들이 침대에 앉거나 스승의 앞에서 먼저 걸어가지 말고 모자를 쓰거나 옷을 입거나 좌복을 밟거나 이렇게 하지 말아라 합니다. 그래서 산스크리트 해석의 주석의 해석을 먼저 보면은 말땐이라는 것은 침대, 땐이라는 것은 좌복이죠. 멜땐 하면은 침대를 말하죠. 가끔씩 멜땐 하면은 가끔씩 침대를 표하기도 합니다. 그래서 많은 사람들이 예사, 육사, 머무는 곳, 이것을 같이 쓰는 것이지, 그전 사람들은 뭐 침대 따로, 좌복 따로 이렇게는 안 했습니다. 그래서 아마 이거, 여기서는 침대를 말하는 것 같습니다. 둑 하는 것은 말땐, 닐땐, 그 침대, 또 침석, 침상 이런 것을 말하는 겁니다. 몬도 하면은, 몬 하면은 앞으로, 앞에 가는 거. 스승 앞에 가는 거. 스승 먼저 가는 거. 축돌 하면은 머리에 이렇게 가오자 십조가 쭉 머리에 이렇게 쓰는 거, 뭐 터번 같은 거, 모자 같은 거, 수건 같은 거 두르는 거. གཙུག་ཏོར་ཟེར་ཡ་དེ་མགོ་ལ་ཡ་ 축돌이라는 것은 머리에 천으로 된 이렇게 천으로 이렇게 펀잡 사람들이 쓰는 그 머리에 펀잡 사람들이 머리에 쓰는 터번 같은 거 있죠. 그것을 축돌로 합니다. 축돌. 그래서 축돌이나 뭐 터번을 쓰거나 천으로 뭐 머리를 가리거나 또는 자복을 밟는 거. 아주 콩콩 밟거나 또는 요즘 같은 게 어떻게 하는가? 예, 인도에서 우리가 그 사람들이 어른을 꾼딘을 칭견할 때는 머리를 모자 같은 걸 벗고 또 자리에서 일어나고 그대로 자리에 앉아 있으면 안 되는 겁니다. 그래서 몸을 རྟེན་གྱི་རྐང་པ་하면은 그 자복 위에 발을 얹는 거, 그러니까 자복 위를 밟는 겁니다. སྐེད་པ་ལ། སྐེད་པ་ལ། སྐེད་པ라는 것은 허리에 그들의 허리에 몸을 감싸는 허리에 그러니까 손을 엉덩이에 손을 올리는 것 또는 여자의 여성의 엉덩이에 또는 골반에 엉덩이나 엉덩이에 얹은 손은 골반에 엉덩이나 골반 쪽에 손을 놓지 마라. 그래서 손 바깥쪽을 엉덩이에 이렇게 손을 대고 이렇게 서 있는 경우 있죠. 그래서 여러 가지 의미가 있는데 སྐེད་པ་ལ། 그래서 뭐 엉덩이라든지 아니면 엉덩이에 손을 얹는다든지 뭐 손 아래 엉덩이에 손을 내려놓는다든지 이러한 또 뭐 팔뚝 위쪽과 손을 갈비뼈에 올려놓는 이런 의미가 여러 가지가 있습니다. 어쨌든 이러한 것은 제 쫑카파의 해설서의 설명을 이렇게 하고 있습니다. 그래서 제 쫑카파 해설에서는 침대에 앉지 마라고 합니다. 그래서 그렇게 해서는 안 된다는 건데, 왜냐하면 스승의 면전에서 스승이 앞에 앉아 계신데 침대에 앉아 있는 거 있으면 안 된다. 그래서 스승 앞에 스승 걸어갈 때는 스승의 앞에 걸어가서는 안 된다. 그래서 또 터번을 쓴다는 것은 머리를 감싸는 것을 의미합니다. 그래서 모두 스승의 앞에서 이 말을 붙여야 됩니다. 그래서 스승 앞에서 머리를 감싸거나 무기를 휴대하지 말라랍니다. 또 스승 앞에서 좌석을 밟지 말라. 그래서 스승님이 앉기 전에 먼저 자리에 앉지 말라는 뜻입니다. 마찬가지로 스승이 맨 땅에 있을 때, 그 땅에 있을 때, 맨 땅에 있을 때 자기는 쿠션 위에 좌복에 이렇게 서 있어는 안 된다는 겁니다. 또 손을 엉덩이에다 두 손을 대고 이렇게 문지르는 이것도 안 된다는 겁니다. 허리에다가 허리 위에 손을 올리고 문지르지 말라. 그래서 의미는 쉽죠. 뜻은 쉽죠. 스승님이 오실 때, 그러니까 མལ་སྟན་이라는 것은 특별히 그래서 필요한 거는 같지 않습니다. 그래서 스승이 앉아 계실 스승 앞에서 ཙན་དན་하면은 침대, 침대에 앉지 말라. 또 갈 때도 스승이 앞에 먼저 가시고 제자는 뒤로 가고. 근데 요즘은 요즘 보면은 그 아주 높은 사람들이 보면, 그래서 보면 한 나라의 우두머리 이런 사람들이 먼저 가고 뒤에 사람들이 가죠. 그래서 그거 스승이 그와 마찬가지로 세상 사람들도 그러한데 우리도 그와 마찬가지로 스승이 먼저 가시고 제자가 뒤를 따라가고 공경하는 모습 보이는 겁니다. 특별히 우리가 뭐 우리 특별한 뭐 모자를 쓰는 거 있죠. 우리가 의식을 할 때 그때는 뭐 되는데 그런 의식을 할 때 모자를 쓰는 게 아니라 일반적인 모자를 스승 앞에 쓰는 것은 공경함을 보이지 않는 것이라는 겁니다. 또 스승님께서 자리에 앉기 전에 먼저 자리에 앉으면 그것 또한 공경함이 하는 것이 아니라는 거죠. 그래서 우리 그런 전통이 있죠. 그리고 스승은 맨 땅에 앉아 있는데 제자는 좌복에 올라 앉아 있고 또는 또 허리에 손을 얹고 아주 이렇게 이런 자세로 서 있으면 이것 또한 아주 공경을 표하지 않는 그러한 방법입니다. 자, 계속해서 말씀드리겠습니다. 자, 그래서 두 번째 게송입니다. 스승이 서 있을 때 눕거나 앉지 마십시오. 스승이 앉았을 때 눕지 말라. 항상 가장 큰 힘으로 그것을 성취할 수 있는 에너지 또는 기술을 소유하십시오 라고 합니다. 그래서 먼저 앉는 것을 해서는 안 된다. 또는 그리고 누워서도 안 된다. 앉아서도 안 된다. 또 앉으면 안 된다는 것은 누워서도 안 되고 앉아서도 안 되고 스승 먼저. 또 일어나는 것. 또 스승은 일어서 계신, 스승은 앉아 계시는데 제자가 일어서서는 안 되고. ཁས་དང་하면은 항상, 항상 언제나 스승님의 하는 행동을 스스로 스승님이 어떤 행동을 하든 아주 스스로 기쁜 마음으로 스스로 해야 된다. 네, 쫑카파 존자님의 해설에서는 뭐라고 말했는가 하면은 ཕྱག་ལུང་བསྒྱུར་ཆ། ཕྱག་བསྒྱུར་ཆ། 그러니까 ཕྱག་ལོ་ཙཱ་བའི་번역이 ཕྱག་의 번역이죠. 근데 요즘은 그걸 볼 수가 없는데 거기에는 다음과 같이 나와 있습니다. 라마가 앉거나 서 있을 때 누워 있거나 앉지 마라 이렇게 말합니다. 그 무슨 말인가 하면 스승이 서 계실 때 제자는 눕거나 앉아서는 안 된다. 또 스승이 앉아 계실 때는 누워서는 안 된다. 항상 스승님의 དང་བ་ཡང་བ། 단케로서 가벼움과 가볍고 그 뭐라고 해야 될까요? དང་བ་ལང་བ། 어떤 사람, 이런 사람들이 있죠. 스승님께서 가볍게 아주 재빨리 스승이 뭔가 필요할 것 같으면 빨리 재빨리 가서 이렇게 딱 준비하는 사람이 있죠. 그렇게 해야 된다는 겁니다. 근데 스승이 뭐 언제 오시든가 말든가 움직이지도 않고 아주 시체처럼 이렇게 누워 있으면 안 된다는 겁니다. 그래서 스승이 뭔가 필요한 게 딱 눈치를 채면 그래서 눈을 아주 예리하게 스승을 향해서 이렇게 손을 이렇게 탁 하시면, 이렇게 딱 펴면, 아, 이거 뭔가 스승이 이렇게 필요한 것을 얼른 알아채는 그런 사람이 있죠. 어떤 사람들은 근데 모르는 사람도 있죠. 아무리 어떤 사람들은 뭔가를 아무것도 뭐 몸에 돌 던지든지 스승 께서 뭘 갖고 와라 이렇게 해도 뭘 갖고 오라는 거지? 무슨 말씀하시는 거지? 이해를 못하는 아주 그런 둔한 사람이 있죠. 그런 사람들이 있죠. 그래서 어떤 사람은 아주 재빨리, 몸을 재빨리 스승님이 뭐라도 시키면 어떻게라도 금방 어떻게 할 수 있는 그런 몸가짐을 가진 그렇게 하라는 겁니다. 그래서 그러한 부분을 말합니다. 그런데 몸을 아주 그냥 누워가지고 아주 움직이기 싫어하고 막 그렇게 게으르게 하는 그런 것은 하면 안 됩니다. 스승이 말씀하신 것은 얼렁 뭐라도 할 수 있는, 금방 준비를 할 수 있는 그러한 자세로 있으라는 겁니다. 그래서 산스크리트 주석은 여기부터는 몸을 어떻게 컨트롤하는지 그것을 가르친다고 합니다. 그래서 몸과 말과 마음 그 중에서 지금 여기에서는 몸을 어떻게 통제할 것인지 그거에 대한 가르침이라고 합니다. 자, 세 번, 여기에 관련된 제 쫑카파 존자님의 과목에 의할 것 같으면 보이는 필수품을 어떻게 할 것인가. 그래서 침 등을 뱉지 말라. 앉았을 때 다리를 쭉 뻗고 이리저리 걷거나 논쟁을 벌이거나 이렇게 하지 마라. 스승님이 계시는 동안에는. 그래서 이거는 이제 침을 뱉지 말라는 것은 입 말을 컨트롤하는 것을 말합니다. 그래서 침이라든지 가래 이러한 것은 입으로 하는 거니까 입을 잘 통제를 해라. 그래서 뭐 콧물이라든지 또 이에 낀 그러한 것, 또 혀에 낀 뭐 이렇게 불순물 이런 것이 다 포함이 됩니다. 그래서 티베트에는 옛날에 아주 티베트는 원래 청정한 지역이고 아주 방대하고 사람은 얼마 없었기 때문에 침이라든지 또 콧물 그런 것을 함부로 이렇게 버린 그런 관습이 있었죠. 근데 요즘은 요즘 그렇게 하면 어울리지가 않습니다. 그죠? 그래서 침 이렇게 코 이렇게 막 이렇게 나이 든 사람들이 막 이렇게 코 풀어서 막 버리고 그런 거 있잖아요. 그래서 티베트는 아주 그 토지가 넓고 사람도 없기 때문에 뭐 코를 이렇게 풀어서 던져도 누가 아무 상관하는 사람이 없죠. 근데 요즘은 보면은 안 좋잖아요. 그러니까 마을에서 그렇게 하면 좋아 보이지 않지 않아요? 그래서 막 가래, 침 함부로 버리고 이거 그런 좀 습관이 있는데 그거 좋지 않습니다. 그래서 함부로 그런 걸 버려서는 안 됩니다. 특히 스승님이 계신 이러한 스승들이 계신 이러한 자리에 함부로 그렇게 하면 그런 장소에서 그렇게 하면 더 안 되는 겁니다. 또는 앉았을 때 이거 좀 이거 글자가 잘못됐습니다. 경, 이건 뭐냐면은 다리를 쭉 뻗고 있어서는 안 된다는 겁니다. 그래서 좌복에 앉아서 다리를 쭉 뻗고 있는 그래서는 안 된다. 그것은 조심성이 없는 그러한 행위입니다. 그런 것을 해서는 안 된다는 겁니다. 그래서 다리를 뻗고 펴서는 안 된다. 좌복에 ཕྱག་དང་རྩོད་པར་སྨྲ་བ། ཕྱག་དང་རྩོད་པར་སྨྲ་བ་ཟེར་ཏེ། ཅུང་ཟད་ཆག་པ། ད་ཆག་པ་ཟེར་ཏེ་ནམ་རྒྱུན་ཆག་པ라는 것은 ཆག་པ་ཟེར་ཏེ་ནམ་རྒྱུན་ ཆག་པ라는 것은 그러니까 켁켁 ཆག་ཆག་བྱས་ནས་འགྲོ། ཆག་ཆག་བྱས་ནས་འགྲོ་ 그러니까 이게 산보 가든지 이리저리 걷는 거 특별한 의미는 없는데 그냥 별 일 없이 아무 별 중요한 일도 없이 이리저리 걸어 다니는 것을 의미합니다. 그래서 논쟁을 한다. 그래서 의견이 일치 않는 것을 논쟁하고 서로 다투는 거. 그래서 우리가 그 debating하는 그러한 논쟁이 아니라 그러니까 사람들이 이렇게 의견이 일치한 안에서 서로 다투는 거, 다투는 소리를 스승이 계신 데에서는 하면 안 된다는 겁니다. 그래서 제 ཙོང་ཁ་པ 존자님 해설에 보면 침 등, 콧물, 가래 등을 뱉는 것을 포함합니다. 그래서 좌복에 앉았을 때 다리를 쭉 뻗거나 이리저리 일 없이 서성거리거나 의미 없이 아무런 뜻 없이 이리저리 왔다 갔다 하는 것, 그런 것도 해서도 안 되고, 스승 앞에서 논쟁을 말로서 싸우는 것, 말다툼하는 것, 그런 것을 하면 안 된다라고 했습니다. 스승 앞에서 그렇게 하면 안 되는 것이다. 만약에 그렇게 하면 스승을 공경하지 않는 것이다. 아주 분명히 말씀해 놓으셨죠. 그래서 코나 콧물, 가래 이런 것을, 침 이런 거를 스승 앞에서 버려서는 안 되고, 그렇게 한다고. 그러니 또 좌복에 앉을 때 다리를 쭉 뻗고 스승 앞에서 말싸움하고 이리저리 돌아다니고 이렇게 하는 것은 스승 앞에서는 절대로 좋지 않다. 또 서로 뜻이 안 맞아서 말싸움하는 이런 것을 스승 앞에서 해서는 안 된다. 예. 그리고 계속해서 말씀드리겠습니다. ད་དེ་ཤོ་ལོ་ཀ་བཞི་པ་དེ་མ་རེད་པས། 네 번째 사구게죠. 통연히 골기 랍자 배움. 이 내용에 이런 게 있습니다. 두 부분으로 나눠지는데요. 제 ཙོང་ཁ་པ 존자님의 해설은 팔다리를 마사지한다는 것은 팔을 마사지하는 것을 말합니다. 또 많은 사람들이 모인 데에서 사람들 앞에서 여러 면전에서 이러한 춤, 노래, 춤 등을 하지 말라. 자, 그래서 산스크리트나 중국어, 영어 이런 데에서 얘를 따로따로 두면 별로 뜻을 해설하는 데 별로 좋지 않기 때문에 그래서 이 두 단락으로 두 부분으로 나눕니다. 그래서 첫 번째는 이것을 먼저 말씀드리면 ཡན་ལག་གཉིས་དང་གར་དང་དང་팔다리를 마사지 하거나 또는 노래와 춤, 음악을 하는 것. ད་དེ་ག་རེ་བྱས་ན་ད་ཡན་ལག་མཉེ་བ་ཟེར་དེ། 그래서 팔다리를 마사지하는 것은 또는 이걸 어떤 의미로 해석해 보면은 좀 제가 잘 이해를 못했습니다. 근데 좀 이상한 해석으로 좀 돼 있어서 어쨌거나 ཡན་ལག་이라는 것은 이해하는 방법이 서로 상대방, 상호간을 말합니다. 또 མཉེ་བ라는 것. སམ་ག་ཡ། སམ་ག་ཡ་ན་བ་བསྔགས་པ་བརྗོད་པ། ནུ་ཡམ། 서로 서로 상호, 서로 서로 칭찬하면서 서로 서로 좋아하는 그러한 의미인 것 같습니다. གླུ་라는 것은 노래 부르는 거죠. གླུ་དང་, གར་དང་གླུ་དང་རོལ་མོ། རོལ་མོ། རོལ་མོ는 པི་ཝང་이라든지 악기, 드럼. 그래서 노래, 음악, 드럼 등을 연주하는 것, 그리고 춤추고 노래하는 것, 멜로디를 튕기면서 노래하는 것, 그런 것을 스승 앞에서 하지 말라. ཕན་ཚུན་ཐོས་པ་애정을 보이다. 제 ཙོང་ཁ་པ་스님의 해설에 보면은 ཡན་ལག་མཉེ་བ་하면은 팔다리를 마사지한다 또는 노래, 춤, 음악, 또 악기를 གསུང་གི་ནང་ཁོ་རང་གི་སར་ཧ་ཅི་མ་ལ་ནང་གི་ཀི་རན་དེ་ཀ་ན་ཆ་ཀི་ར། ཀ་ན་ཆ་ཀི་ར། ཀུང་ཡང་གི་ཤི་གི་ཆེ་བའི་ཧ་གོ་ནོན་སི་སི་ང་པེ་སོ་ཀི་རང་གི་སར་ཧ་ཅི་མ་ལ་ནང་གི་ཤི་མི་ད། ཡ་སི་སི་ངི་ཧ་ར་གོ་ཤི། ཏོ་སི་སི་ང་པེ་སོ། ཡ་ར་ག་ཅི། ནོ་རེ་རང་ཆུམ་ཨུ་མ། ཨ་ཀི་ཡོན་ཇུ། ཨ་མོ་རུ་ཕི་ལོ་དོབ་ཤི་ཀི་རང་གི་སར་ཧ་ནང་གི་སོན་སི་སི་ངི་མེན་ཇ་ནེ་སི་ཀི་རང་གི་སར་ཧ་ཅི་མ་ལ་ནང་གི་མི་ད། ཏོ་ཀི་རི་གོ། གཏམ་གྱི་སྦྱོར་བ་མང་པོ་རྣམས་ཐོས་པས་ཉེ་གཏམ་གྱི་སྦྱོར་བ་མང་པོ་རྣམས་ཐོས་པས་ཉེ་འཁོར་དུ་མི་བྱ། 그래서 예, ཙོང་ཁ་པ་스님이 두 부분으로 나눠서 설명하셨는데, 먼저 두 번째, གཏམ་གྱི་སྦྱོར་བ་མང་པོ་རྣམས་ཐོས་པས་ཉེ་འཁོར་དུ་མི་བྱ། གཏམ་གྱི་སྦྱོར་བ་ནི་뭐냐면은 གཏམ་གྱི་སྦྱོར་བ་ནི 파벌 간의 담론을 의미합니다. 그래서 치우친, 그러니까 이익, 자기 측의 이익을 위해서 요즘에 ཆོལ་ཁ་གསུམ 같은 거, ཁམས, 그러니까 티베트 세 지역의 각각의 그 어떤 그 각각의 우리 지방끼리 다 지역 각각 캄, ཆོལ་ཁ་གསུམ. 그래서 까규는 이렇게 말한다, 겔룩은 이렇게 말한다, 사키아는 이렇게 말한다. 그러니까 파벌, 또 닝마는 이렇게 말한다. 또 각 지역의 뭐 티베트의 짱, 우짱 또는 캄, 각 지역에서 그런 것을 담론, 파벌을 야기하는 그런 이야기를 스승이 계신 곳에서는 해서는 안 된다는 겁니다. ལགས་སོ། ད་དེ་ནས། 네. 그리고 ཙོང་ཁ་པ་스님에 의하면은, ཙོང་ཁ་པ་스님은 이 말을 གཏམ་གྱི་སྦྱོར་བ 그거를 གཏམ་གྱི་བྱེད་པ를 의미 없는, 뜻 없는 별로, 어리석은 주제로 대화를, 어리석은 대화를 쓸데없이 대화하는 것을 하지 말라는 거예요. 그래서 제་ཙོང་ཁ་པ་스님께서는 제་ཙོང་ཁ་པ་스님의 과목에 따르면 몸의 행위를 적절한 행, 이런 것. 그래서 རིགས་པའི, 이건 적절한 행동 수행입니다. 지금까지는 하지 말라는 거예요. 근데 지금부터는 해야 한다. 하면 좋다. 그래서 그 부분을 적절한 행동 수행을 말합니다. 자리에서 일어날 때는 절을 하고 자리에 앉을 때는 정중하게 행동하라. 밤에는 길이 위험할 때 또는 물에서 스승의 지시가 있으면 먼저 가도 된다. 먼저 차 가면은 절을 하는 겁니다. 그래서 자리에 앉을 땐, 자리에 일어날 때는 절을 하고 자리에 앉을 때는 정중하게 행동하라. 또 མཚན་ཆུ་འཇིགས་བྱེད་하면은 མཚན་하면은 밤 하면은 또 ཆུ་하면은 물, 위험한 물 또는 아주 그 위험한 길에서 아주 가파른 길에서 위험한 길 옆에 흐르는 그런 무시무시한 물 같은 거 있을 때 스승님의 또 물이라든지 아주 위험한 물 이런 것이 있으면 그러한 지역이 있으면 평소 같으면은 제자가 스승 앞을 갈 수 없는데 그때는 위험한 길에는 먼저 스승님께 구하고 먼저 가도 되겠습니까? 구하고 앞으로 먼저 가라는 겁니다. 그래서 ཙོང་ཁ་པ་스님의 해석에 의할 것 같으면은 བཏུད་དེ་하는 것은 스스로 자신이 좌석의 좌복에서 일어나거나 앉을 때 그래서 공경하는 공경심을 가지고 일어나고 해야 된다는 겁니다. 그러거나 앉을 때는 정중한 태도로 해야 된다. 절은 정중한 행동입니다. 또는 밤에 여행할 때 또는 강을 건널 때 또는 위험한 길을 갈 때는 스승으로부터 스승의 양해를 구하고 길을 잘 모를 때는 먼저 제자가 먼저 가서 길이 어떤가 먼저 살피고 또 물이 위험하지 않은지 그래서 그런 것을 먼저 살피고 저기 뭔가 물이 어떤가 물길을 보는 것 이런 거 있죠. 그래서 요새 사람들은 쑥이 랍하면 요새 사람들은 그 말을 잘 모릅니다. 그래서 어쨌든 먼저 가서 조사를 하고 길이 위험한지 안 한지 먼저 가서 살피는 것은 이게 허물이 아니다는 겁니다. 자, 계속해서 말씀드리겠습니다. 세 번째, 부적절한 행동을 멈추기 위한 다른 방법을 보인다, 가르친다. 그래서 지금까지 또 이전에도 하면 안 된다는 걸 많이 말했는데 지금 또한 또 하면 안 되는 행동을 또 보입니다. 또 그들이 스승의 시야에 있을 때 지혜로운 자는 그들의 몸이 안절부절 못하게 한다. 그들은 기둥 등에 기대지 않으며 손가락 관절을 꺾지도 않는다. 무슨 말인가 하면 제자, 아주 영리한 제자는 그러니까 우리가 기둥 등에, 기둥 같은 데 몸을 기대서 있을 때, 기둥을 말하는데 뭐 기둥 비슷한 또 사람한테 기댄다든지 기대는 걸 말합니다. 그래서 썰매, 손가락을 꺾어서는 안 된다. 그러니까 손가락 관절을 꺾거나 뭐 늘리거나 하는 그런 것을 해서는 안 된다는 겁니다. 그래서 제 쫑카파 존자의 해설에 의하면은 스승 앞에서 지혜로운 제자는 몸을 이렇게 막 꼼지락꼼지락 움직이거나 또 기둥 같은 데 기대거나 또 손가락 관절을 이렇게 꺾거나 그래서는 안 된다. 그러니까 손가락을 꺾는다는 것은 여기 손바닥에 있는 이 우리가 손가락 마디 있죠? 두 개씩 있죠? 그래서 칡이라고 합니다. དང་བར་མི་བྱ་བ་하면은 འགྲེང་བར་མི་བྱ། བའོ་ཀ་ར་བཏགས་གྲ་ང་འགྲེང་། 그러니까 손가락을 꺾어서는 안 된다. འགྲེང་བ라는 것은 산스크리트나 또는 중국어로 하든 어떤 사람 이렇게 하잖아요. 손가락 이렇게 탁탁 손가락 튀기잖아요. 그거 해서는 안 된다는 겁니다. 스승 앞에서 탁탁 손가락 소리가 나게 탁탁 이렇게 손가락을 이렇게 꺾는 거 있잖아요. 이렇게 또 이렇게 하고 또 막 이렇게 하고 앞으로 뒤로 손가락을 껴서 소리를 내는 거 있죠. 그런 걸 해서는 안 된다는 겁니다. 그래서 손가락을 꺾고 또는 손가락에 이렇게 튕기면서 손가락 소리 내는 거 있죠. 그렇게 해서는 안 되고 또 벽등이나 기둥 같은데 몸을 기대고 또 몸을 또 막 몸을 이리저리 막 움직이고 이리저리 막 흔들고 그렇게 해서는 안 된다. 예. 어려운 건 없죠. 그래서 우리가 실제로 수행해야 하는 것이지 어려운 것은 없습니다. ད་དྲུག་པ་དེ་ལུས་ངག་གི་བསྙེན་བཀུར་བའི་ཁྱད་པར་བསྟན་པ་ཟེར་དེ་ཡིན་པ་རེད། 여섯 번째는 몸으로 공경하는 차이, 또 말로써 공경하는 차이. 자, 또 우리가 과목에 의할 것 같으면 어떻게 공경하는가. 이제 그게 다섯 번째 끝나고 지금 여섯 번째 몸으로 어떻게 공경을 보이는가. 그래서 몸으로, 마음으로 어떻게 공경을 보이는가. 그래서 몸으로 그들의 발을 씻을 때나 기름을 부을 때 또는 그들의 몸을 마사지할 때 등을 할 때 보복으로 시작하고 또한 끝낼 때 그것을 기쁜 대로 하라. 그들을 기쁘게 하라. 그래서 རྐང་པ་བཀྲུ་བ는 스승의 발을 씻어 드릴 때죠. 그래서 스승의 발을 씻는 건데 스승의 발을 씻을 때에서 몸을 གཡོ་སྒྱུ་ཟེར་ཡ་དེ་དངོས་གནས་བྱས་པ་ཡིན་ན། 몸을 싣는다. རྒྱ་གཞུང་ག་རེ་ཟེར། ལུས། རྒྱ་འགྲེལ་གྱི་དགོངས་པ་བྱས་པ་ཡིན་ན་ལུས་ལ་ཡ་ཏིལ་མར་བྱུག་ཡ་ལུས་བསྐུ་བ་ཡིན་ཟེར། 몸에 그 말은 싹갑다까스꾸 싹갑다까 ལུས་བསྐུ་བ། ལུས་བཏུལ་བ་ནི་아닌 것 같습니다. ཏིལ་མར་བྱུག 몸에 기름을 바르는 걸 말합니다. 그래서 라다가 ལུས་བསྐུ་བ། 바오 ཀ་ཞབས་ཀྱུ་བསྐུ། 그래서 먼저 발을 씻는 거고, ལུས་བསྐུ་བ་는 몸에 기름을 바르는 것. 뭐 참기름이나 몸에 이익되는 그 기름을 바르는 거. 그것을 의미합니다. དྲིལ་བ་는 ཚིགས་དང་། ཞབས་ཀྱི་ཚིགས་དང་ལ་ཕྱག་ཚིགས་དེ་ཚོ་ལ་ཡང་ཅིག 발을 씻기고, 스승의 발을 씻고 그들의 스승의 몸에 기름을 바르고 또 마사지, 요새 마사지라고 하죠. 그래서 마사지를 하면서 얼룩을 제거하는 그리고 만지는 것을 의미합니다. 그런 거를 할 때는 먼저 절을 해야 한다. 그래서 그렇게 하기 전에 발을 씻고 기름 바르고 또 마사지 하기 전에 스승님에게 먼저 절을 먼저 해야 된다는 겁니다. 어떻게 절을 해야 되냐면은 어떻게 엎드려 절을 해야 되는가? 어떻게 하는 것이 옳은가 하면, 어떤 스승님은 발을 씻으면 몸이 특별히 아프거나 하신 스승은, 몸이 아프거나 불편할 때는 좀 씻기 어려운 경우, 그때는 스승의, 그러니까 천으로 닦아드리는 거, 반드시 뭐 꼭 물로 씻는 것만 의미하는 건 아닙니다. 그래서 제 쫑카파 스님, 존자님의 말씀에 의하게 되면 스승의 발을 물로 씻거나 발이나 몸 전체와 같은 스승님의 신체 부위를 문지르고 말리고 마사지하는 등의 작업을 할 때 먼저 엎드려 절하고 그 행위가 끝나면 반드시 하고 나면 우리가 그러니까 반드시 절을 해야 된다. 그래서 우리가 절할 때 우리가 일어나서 절을 하잖아요. 그와 마찬가지로 우리 마음속에도 그렇게 생각하잖아요. 근데 인도에서는 일어나서 절하잖아요. 그래서 일어나서 절을 세 번 하는 게 인도에서는 없잖아요. 그래서 중국에서는 그러니까 무릎을 땅에 딱 대고 하는 건지, 하는 것이지, 일어나서 절하는 건 없었습니다. 그래서 예를 들어서, 16란 이런 분들도 일어나서 절하기보다는 무릎을 꿇고 이렇게 절을 하고 또 더군다나 우리가 그 대배 이런 것도 없습니다. 그래서 스승의 몸을, 발을 씻을 때 절부터 먼저 하면 좀 이게 좀 번거로운 일 같이 보이죠. 근데 우리 마음속에 무엇을 생각하게 되면은 རྒྱ་གར 인도 사람들이 절하는 것은 쉽지 않습니까? 그래서 무릎을 그대로 땅에다 대고 머리를 이마에 합장하고 정수리를 땅에 대면 그게 절이잖아요. 그것을 생각하면 그러한 절이 평소 할 때 그런 절은 좀 쉽겠죠. 마찬가지로 예를 들어서 네, 들은 적이 있습니다. 타일랜드에서 타이 마사지 아주 유명하잖아요. 타이 마사지. 타이 마사지 할 때 옛날 그 왕들 마사지 할 때 왕에게 마사지 할 경우가 있었죠. 그래서 왕에게 마사지 할 때 아주 공경할 때 아주 대단해야죠. 아주 절도 해야 되고 막 이런 걸 여러 가지 했는데 먼저 마사지 하기 전에 절 하고 또 마사지하고 나서 또 절하고 뭐 여러 가지 이런 게 있죠. 그런 식으로 해서 타이 마사지는 하는데 그러한 관습이 있었던 것 같습니다. 옛날부터 그런 관습이 있었던 것 같습니다. 마찬가지로 티벳에서도 스승에게 모자를 이렇게 씌워드릴 때 모자를 씌워드리는 옆에 시자가 모자를 씌워드리기 전에 절하는 그러한 관습이 있었죠. 아마 그런 것 같습니다. 그래서 어쨌든 스승님에게 특별한 몸을 씻기라든지 그러한 특별한 그런 행위를 할 때 먼저 공경심을 가지고 공경을 보이는 것, 그것이 중요하지. 그런 것을 하지 않고 요즘 우리가 세라머니라고 하듯이 뭐 어떤 의식 같은 거, 아주 특별한 의식을 하기 위한 그런 때는 절을 하는데, 아주 중요하거나 특별한 그런 의식에는 절을 하는데 다른 데는 그저 그런 데는 절하지 하지 않는 것 같습니다. 그래서 그러한 의식에 준해서 그러한 것을 의식을 하기 전에 그것을 하기, 그 행위가 특별한 행위고 특별하다는 것을 표내기 위해서 그러한 의식을 하기 전에 그러한 몸짓을 하는 것입니다. 야, 그리고 몸으로써 스승을 섬기는 것, 그의 이름을, 성함을 언급함으로써 그들을 부르지 않고 그 끝에 경어를 붙인다. མཚན་이름이라는 것. 산스크리트는 자대에는 그 མཚན་དེ་བཟུང་ནས་མི་བརྗོད་བྱ། 그들을 입으로 언급하지 말라. 언급이라는 것은 말하다는 뜻입니다. 그래서 반드시 할 때는 이름 끝에, 그 끝에 경어를, 존칭어를 붙이는 것이다 하는 겁니다. 그러니까 예를 들어서 དཔལ་རིན་ཆེན་འབྱུང་གནས་ཞི་བ། དཔལ་རིན་ཆེན་འབྱུང་གནས་ཞི་བ라고 한다면 ཞི་བའི་ཞལ་སྔ་ནས། 그러니까 ཞི་གནས་ཞལ་སྔ་ནས་라고 이렇게 이름을 붙입니다. 경어를 붙입니다. 그래서 ཞི་གནས་ཞལ་སྔ་ནས 하면은 그래서 어느 사람을, 그 누구를 말하는지 모르는 사람을 위해서 특별한 그 어른, 특별한 사람을, 그분을 지칭할 때 경어를 추가해서, 그래서 다른 사람이 만약에 이해를 할 수 없는 그런 상대방을 위해서 경어를 붙임으로 해서 다른 듣는 사람이 헌신을 느끼고 그들이 특별한 사람임을 말해주는 그러한 경어를 붙이라는 겁니다. 그래서 རིན་ཆེན་འབྱུང་གནས་ཞི་བ라고 하면 ཞི་བ, ཞི་བ라는 거 있죠. རིན་ཆེན་འབྱུང་གནས་ཞི་བ་할 때 ཞི་བ라는 그 말을 다 붙이지 말고 ཞི་བ라는 말을 붙이고 ཞལ་སྔ་ནས། ཞི་བའི་ཞལ་སྔ་ནས་그럽니다. 그 말을 경어를 꼭 붙여야 된다는 겁니다. ཞི་བའི་ཞལ་སྔ་ནས་누구를 말하는지 지칭하는지 모른다면 또 거기에 또 더 잘 표현하기 위해서 또 특별한 또 말을, 단어를 또 붙입니다. རྒྱ་གར, 인도 이런 장소의 ཞི་བ 또는 ཞི་བ་ཆེན་པོ། དཔལ་ཞི་བ། 이렇게 해서 단어 하나를 특별히 말하고 또 다른 그분을 알 수 있는, 지칭할 수 있는 다른 말을 붙여서 공경을 표한다고 합니다. 그래서 이러한 상황이 또 율장에서도 나오죠. འདུལ་བ་སུམ་བརྒྱ་པའི་རྩ་ཚིག་གི་원문에 འདུལ་བའི་རྗེས། ཉེ་བའི་ཚིག་གིས་བརྗོད། གཞན་ལའང་ཚད་དང་ལྡན་པའི་ཉེ་ཚིག་གིས། དེ་འདྲ་གསུངས་ཡོད་རེད་པ། ད་དེ་དོན་དག་དེ་ག་རེ་ 무슨 말인가 하면은 그 율장에 말씀하신 이 말씀은 འདུལ་བ་སུམ་བརྒྱ་པའི་300조에서 해설서에서 མཁན་པོའི་이름을 말할 때는 의미를 མཁན་པོའི་이름을 말하기 전에, མཁན་པོའི 이름을 말하기 전에 존칭어를 붙여라. 그래서 비나야 율장의 300절에서 정중한 별칭을 사용해야 한다. 당신이 མཁན་པོ의 이름을 말할 때 절을 해라. 그래서 བཙུན་པ, བླ་མ་རྒན་པ를 བཙུན་པ라고 하고, བླ་མ་젊은 사람들은 ཚེ་དང་ལྡན་པ། 이렇게 말을 붙이고, 또는 ལེགས་ལྡན་등 이러한 말들을 또 붙여야 된다고 합니다. 특별한 용어를 붙이는 겁니다. 의미는 무슨 말인가 하면은 각자 율장에 나오는 མཁན་པོ란 율장에서 말하는 མཁན་པོ가 있죠. 그 མཁན་པོ는 아주 중요한 소중한 분이잖아요. 그래서 མཁན་པོ라는 이름을 말하기 전에 용기를 내도, 그러니까 의미를 알 수 있는 그러한 단어를 붙이고 ད་ཅིག་ཀརྨ་བློ་གྲོས་སེང་གེ་ཟེར་ལབ་ཀྱི་ཡོད། ཀརྨ་བློ་གྲོས་སེང་གེ་라는 말을 할 때 བདག་གི་མཁན་པོ་ཀརྨ་བློ་གྲོས་སེང་གེ་ཞེས་བྱ་བ། ཀརྨ་བློ་གྲོས་སེང་གེ། 마찬가지로 율장에 보면 각자의 མཁན་པོ 아닌 사람을 자기 각각의 མཁན་པོ가 아닌 사람을 མཁན་པོ라는 말을 붙여서는 안 된다고 합니다. 그것은 지식이 아주 탁월한 사람을 말하는데, 그러니까 그건 어떤 지도자, 사원의 수장이라든지 이런 사람한테는 མཁན་པོ란 말을 율장에 의할 것 같으면 그런 사람에게는 붙여서는 안 된다는 겁니다. 그래서 མཁན་པོ라는 사람은 학식이 뛰어나고 이러한 사람인데, 그래서 말하기 전에 이름을 말함으로써 의미를 나타낸다라고 말해야 합니다. 근데 མཁན་པོ라는 이름을 가진 사람이 있을 수도 있죠. 근데 각자의 어쨌든 그 མཁན་པོ라는 말을 아무한테나 붙일 수 없는 말이기 때문에 보통 스님들한테 이런 말을 붙여서는 안 된다, 허물이 된다 말을 합니다. 마찬가지로 예전에 티베트 라마님들은 어떻게 했냐면은 티베트 라마의 관습은 누구의 이름을 말하기 어렵다. 목적과 필요를 위해서 그들의 이름을 말하기 위해서 그렇게 이름을 말하기가 어렵다. 그런데 그들의 목적과 목적이 있고 이유가 있고 필요가 있어서 그 이름을 말하지 않으면 안 될 때, 그렇게 할 때, 그럴 때 또는 뭐 목적이 있고 필요해서 이름을 말할 때는 바로 자기의 스승이든지 수도원장이든지 그렇게 그때는 མཁན་པོ라고 부를 수도 있다고 합니다. 또 다른 거는 어떤 게냐면은 라마가 살아 계셨을 때 누구의 이름을 말하기 어려운가라고 말하지 않았습니다. 그래서 돌아가셨을 때, 그래서 라마가 살아 계셨을 때는 མཚན་བརྗོད་པར་དཀའ་བ། 뭐 이름을 붙이기 어려운 이런 말을 붙이지 않았습니다. 그래서 스승이 돌아가시고 구루가 돌아가셨을 때 누구의 이름이 말하기 어려운 뭐 하여튼 그런 말을 붙입니다. 이것은 무슨 의미인가 하면은 자기의 라마 또는 མཁན་པོ 이분들이 아주 소중한 분들이 여기고 그분들에게 존경과 헌신을 보여주는 몇 가지 예라고 생각합니다. 또 세상에 많은 사람들이 이름을 직접 언급해야 할 경우, 뭐 라마 또 부모님은 말할 것도 없고 또 스스로 각자에게 좀 연장자이거나 또는 자기보다 좀 더 나이가 많거나 이런 연장자들에게 이름을 직접 부르는 게 어려울 경우가 있지 않습니까? 예를 들어서 우리가 རྒན་ལགས་རྒན་ལགས 그러면서 티베트 사람들은 선생님, 선생님 그런 말 많이 하죠. 자기보다 나이가 좀 많은 사람 རྒན་ལགས་རྒན་ལགས 그러잖아요. 마찬가지로 자기보다 나이 많은 사람에게 예, 자식들이 있으면 자식들은 པཱ་ལགས 그러죠. 또는 또 좀 자기보다 나이가 많은 뭐 여성을 보면 어머니 이렇게 부르기도 하잖아요. 그래서 པཱ་ལགས། ས་ལམ་དེ་སྐྱིད་པོ་མེད། དེ་ག་པཱ་ལགས་མ་ལགས་ཧ་ཏེ་ཨ་ཡོ་དེ་ག་མོ་ཆུང་ས་རམ་བོ་ཨ་ཅི་བོ་ཅིན་ས་རམ་བོ་ཡིན་ན་པཱ་ལགས་མ་ལགས་མོ་ལགས་ཨི་རན་ཨུ་ཆིང་དེ་རིར་བུ་རུ་དེ་좀 조심을 해야 되는데 여성분들은 요즘 보면 མཛེས་མ་ལགས 그러잖아요. མཛེས་མ 하면 미인. 여자 젊은 여자들을 예쁘거나 안 예쁘거나 다 미인이시여, 미인이시여 이렇게 부르잖아요. 뭐 식당이나 가게 상점에 들어가면 다 མཛེས་མ་ལགས་མཛེས་མ་ལགས 그러잖아요. 뭐 མཛེས་མ라는 것은 미인인데 미인을 부르는 건데 그 요새는 정말 온 사람들이 다 이쁜 사람 보이잖아요. 그래서 길거리 보이는 사람이 다 미인이죠. 그래서 이렇게 부른다는 것은 사람들이 각자의 생각이죠. 각자의 느낌이나 각자의 그 생각, 그게 아니라 다른 사람들의 생각을, 다른 사람들을 더 배려해서 한다는 그게 바로 이제 남을 배려하는 것이고 다른 사람이 어떻게 생각할 건가 이런 거에서 그 사람들을 존중하는 의미에서 공경을 하는 거잖아요. 그렇기 때문에 이렇게 하면 또 내가 이렇게 다른 사람을 존중하고 존경하면 좋아할 거야. 다른 사람이 좋아할 거야. 그런 생각을 하잖아요. 그러니까 존경이나 존경 같은 것이 그런 거죠. 그래서 스승이라든지 켐포라든지 이런 분들 기뻐하시고 그분들을에게 뭐 이렇게 말썽 안 피우고 이렇게 하기 위해서 그분들을 그렇게 존경해서 불러드리는 거잖아요. 그래서 우리가 그러한 생각을 하면서 하는 건데 그러한 뭐 중요한 것을 생각지도 않고 존경하는 것이 그냥 습관이다, 관습이다, 이런 그냥 밖으로 그냥 보여주는 거다 이렇게 생각하면은 그런 것은 의미가 없지 않습니까? 그래서 그 뜻을 알고 자기 마음속에 그러한 것을 생각하면서 마음으로 우러나는 그런 존경을 해야 되는데 밖으로 보이는 것만 그렇게 보이게만 그렇게 한다는 것은 중요하지, 그런 것은 그렇게는 좋은 것이 아니죠. 그래서 겉으로 볼 때는 아주 그냥 존경하는 것처럼 보이는데 또 아주 목소리도 아주 막 이렇게 아주 목소리로 아주 얘기하면서 겉으로는 이렇게 존경하는 척하지만 그 속마음은 알 수가 없잖아요. 그래서 중요한 거는 마음속에 우러나는 그러한 마음을 표현하는 것인데 그런 마음속에 우러나는 것 없이 겉으로만 이렇게 보이는 것은 의미가 없는 거죠. 그래서 몸과 말의 그러한 형태를 내 마음속에서 우러나는 대로 해야지 그렇지 않으면 아무 별 의미가 없는 것 같습니다. 그래서 옛날 미교도르제의 쑹의 말씀에 보면은 우리들이 헌신과 귀경이 있잖아요. 그 신심이라는 것은 이것은 논서에서 많이 나온 거고 헌신이라는 말은 비결에서 나온 말입니다. 그래서 비결에서 이 헌신이란 말이 많이 나옵니다. 마찬가지로 헌신이란 말은 특별히 신심보다 더 뛰어난 건데 མོས་པ་དང་གུས་པ། མོས་པ라는 것은 신심이고 དད་མོས། 그리고 གུས་པ라는 것은 མོས་པ는 존경, གུས་པ는 몸과 말로서 표현하는 거. 자신의 그 마음에 있는 존경심을 몸과 말로서 표현하는 것. 몸으로서 몸으로 행으로 보여주는 것. 그것이 གུས་པ입니다. 공경하는 겁니다. 그렇기 때문에 མོས་གུས་헌신이라는 것은 신심보다 좀 더 수승한 말입니다. 그래서 마음, 헌신은 특히 마음의 낮춤입니다. 그래서 마음으로 있는 것을 몸과 말로써 아주 힘있게 표현할 수 있다면, 자기 속에 있는 마음의 진심을 몸과 말로 표현할 수 있다면 그게 더 훨씬 좋은 것이죠. 그래서 རྗེ་བཙུན་མི་ལ་རས་པ께서 소당་말파 로짜와에게 아주 신심도 있었고 또 아주 믿었고 그러니까 신심이 있던 분이었다. 그 정도뿐만 아니라 그 마르파 존자 안에 있는 모든 그러한 힘에 대해서 모든 것을 알고 직접 체험하고 그분을 지극하게 헌신을 하면서 모셨지 않습니까? 그래서 몸과 그러한 헌신, 신심을 몸과 말로써 완전히 오롯이 표현한 그러한 분입니다. 그래서 그러한 것을 스승에게 신심이 있다, 헌신이 있다, 그런 말을 하죠. 헌신이 있을 때 그렇게 말할 수 있는데, 근데 우리가 스승을 믿는다, 뭐 이렇게 하는 것은, 스승을, 뭐 그런 것도 스승 보고 좋아하고 마음속으로 따르고 좋아하는 게 있다면 그것도 신심이긴 하지만 헌신과는 차원이 다릅니다. 오늘은 여기까지만 하겠습니다.